안녕하 디유. 아름다움을 디자인하는 디유 성형외과 오세훈 원장입니다. 최근에 환절기가 되고 날씨가 추워지면서 코막힘이나 콧물이나 코에 기능적인 문제가 많아지신 분들이 많습니다. 그래서 비염도 생기고 코막힘도 생기고 숨쉬기가 힘들어지신 분들이 많은데요. 오늘은 기능적인 면을 회복하는 기능코 성형에 대해서 알아보도록 하겠습니다. 기능코 성형이란 말 그대로 코의 기능적인 부분에 문제가 생긴 경우, 구조적인 문제나 기능적 문제가 생긴 경우, 비염 아니면 코막힘 아니면 축농증이 있는 경우, 이런 경우를 해결해 주는 수술을 기능코 성형이라고 합니다. 크게 세 가지가 있는데요. 첫 번째로는 비중격 만곡증이 있습니다. 비중격 만곡증은 비중격 자체가 휘면서 양쪽 공기 흐름에 문제가 생긴 경우인데요. 이 휘어진 비중격을 절제하거나 교정해서 양쪽의 공기 흐름을 균형 잡게 해주는 수술입니다. 기능적인 면의 개선뿐만 아니라 휘어진 비중격을 교정을 해주기 때문에 모양적인 개선도 이루어지게 됩니다. 두 번째로는 비밸브 협착증이 있는데요. 비밸브라는 것은 코 안에 안쪽에 있는 숨구멍을 비밸브라고 하는데요. 이 비밸브가 작은 경우 숨구멍이 작기 때문에 숨 쉬는 게 굉장히 힘들어집니다. 그래서 연고를 넣거나 지지 구조를 세워서 숨구멍을 넓혀주는 수술을 비밸브 협착증 수술이라고 합니다. 마지막으로 세 번째로는 합의각계 수술이 있습니다. 비유성 비염 아니면 합의각계 증후군이라 하기도 하는데요. 우리 코 안에 합의각계라고 하는 아주 커다란 점막 덩어리가 있습니다. 이 점막이 큰 경우에는 숨쉬기가 힘들고 콧물이 많은 경우가 있습니다. 주로 만성 비염이나 알레르기 환자들한테 흔한 증상이고요. 이런 경우 고주파로 줄여주거나 아니면 절제를 이용해서 합의각계를 줄여주는 것을 합의각계 수술이라고 합니다. 이렇게 기능코 수술은 크게 세 가지로 볼 수 있는데요. 이 세 가지를 모두 시행하는 것이 아니라 각각의 상태에 맞게 필요한 수술을 하게 됩니다. 저는 기능코 수술과 미용코 수술은 꼭 같이 시행돼야 된다고 생각을 하는데요. 물론 수술적으로 별도로 시행하는데 큰 문제는 없습니다. 하지만 기능코 수술을 할 때 가장 대표적으로 비중격 만곡증 수술은 비중격 수술을 하게 됩니다. 우리가 일반적으로 미용코 수술할 때 이 비중격의 일부를 채취해서 미용코 수술의 재료로 많이 사용을 하게 되는데요. 기능코 수술 이후에는 이 비중격을 사용하지 못하는 경우도 있고 아니면 이미 손상된 경우가 많기 때문에 우리가 미용코 수술을 할 때 굉장히 제약을 많이 받게 됩니다. 그렇기 때문에 미용코 수술을 할 때 기능코 수술을 같이 하고 기능코 수술을 할 때 미용코 수술을 하는 것을 적극적으로 좀 추천드리는 편입니다. 기능코 수술 이후에 코골이가 좋아졌다 하시는 분들이 있는데요. 물론 이 코골이가 기능코 수술과 직접적인 연관이 있는 것은 아닙니다. 왜냐하면 코골이를 일으키는 기관 자체가 코가 아니라 코보다 안쪽에 있는 기관이라 볼 수 있고요. 물론 이제 비밸브 협착증이나 비중격 만곡증이 있는 분들은 입으로 숨을 많이 쉬기 때문에 입을 통해서 공기가 빠르고 많이 지나가게 됩니다. 그러면 이 역할 때문에 우리가 코골이가 좀 심해지는 경우가 있는데요. 기능코 수술 이후에 코로 자연스럽게 숨을 쉬게 되면 입을 통해서 숨을 쉬는 게 좀 적어지기 때문에 코골이가 조금 완화된다고 볼 수는 있습니다. 오늘은 기능코 수술에 대해서 알아봤는데요. 우리가 코 수술의 경우에는 미용적인 부분도 물론 중요하지만 숨을 쉬는 기간이기 때문에 기능적인 부분을 고려하지 않으면 굉장히 힘들어하시는 분들이 많습니다. 그래서 꼭 모든 분들이 이 미용적인 부분뿐만 아니라 기능적인 부분까지 고려해서 수술을 선택하시는 것, 수술을 정하시는 것이 중요하겠습니다. 이상 디유 성형외과 오세훈 원장이었습니다.